ވަރަށް ކުރިންސުރެން ނުޒޫ ޝޫޓިންނަށް ފުރަތަމަ 2019ގަ، 20ގަ ދިޔަ ތަނާ އޭރުން ސުރެން ބަލަން ބޭނުންވެފަ އިން ފިލްމެއް ނީނާއަކީ. ދެން ކުއްލިއަކަށް، ޔެސް، ކުއްލިއަކަށް 3 އިޔާސް ފަހުން ޓީޒާ ފެނުނީމަ މީހުން މިތިބީ އެއްކަލަ މާ ބޮޑަށް ބަލާ ހިތްވެފަ އަދި. ދެން ހަމަ ބުނާނީ އޭރު އެދިޔަ ކޮވިޑާ ހެދި އެދިޔަ ހަމަ ގެޕަކީ އަސްލު ހަމަ އެންމެ ރަނގަޅު ގޮތަށް އަސްލު އެދިޔައީ ދޯ. ނަތާ ފެނިގެންދާނެ ވަރަށް ކުޑަކުޑަ ތަންކޮޅަކުން. ނަތާއަކީ ވަރަށް މޮޅު މީހެއް. ނުޒޫ ފެންނާނެ ދޯ. ނަތާ ވަރަށް މޮޅު، ވަރަށް ބޮޑެތި ޑައިލޮގް އެއްޗިހި ހަމަ އެއްފަހަރުން އެ އޮން ދަ ސްޕޮޓްގަ ޖައްސާލާނެ ހަމަ ވިތައުޓް އެއްކަލަ ކީކޭތަ ބުނާ ހަމަ އެ ދޭންވާ އެކްސްޕްރެޝަން ވެސް ހަމަ އިރުކޮޅުކޮޅަކާ ޝޯޓް އެ ޖެއްސިޔަސް ހަމަ އެގޮތަށް އޭތި ދާނީ. ހީވަނީ ކޮޕީ ޕޭސްޓް ކޮށްފަ އިންނަހެން. ނަތާ ނުޒޫ ބުނާކަށް ވެސް ނަތާގެ އެކްސްޕީރިއެންސް ނަތާ ބުނެވިދާނެ. އެކަމް ނުޒޫ މި ބުނީ ނަތާ އެއްކޮށް އެވީ އެ ދެ ސީން ފުރަތަމަ ޖެއްސި އެ ދެ ސީން. ޔެސް. ޔެސް. ފުރަތަމަ އެ ދެ ސީން ޖެއްސިއިރުގަ ނަތާގެ ރުއިމާ، މިސާލަކަށް ރޯންޖެހޭ ތަންތަން ރުއިމާ، ރުޅިގަދަވުމާ، ހުރިހާ ކަމެއް. ބައެއްފަހަރު މީހުން ބުނޭ ދެން އެކްޓު ކުރާ މީހެއް ނޫން އެހެންވީމަ ރުއިޔަކަސް ގަބޫލެއް ނުކުރެވޭނެ ދޯ. އެހެން ބުނޭ. އެކަމު އަސްލު ނަތާމެން އެކްޓު ކުރީކަސް ހަމަ ދެރަވެގެން ދޯ ރޯނީ. އަބަދު ރޮއެރޮއެ ތިބޭ މީހުންނެއް ނޫނެއްނު މީކީ. ނުޒޫ އަސްލު ބަވަތި ކުޅުން އިރުގަ ވަރަށް އޭނަ މި ފުރަތަމަ އިއްލެއަށް އަސްލު އާއެކޭ ބުނެ ބުނީމަ. އިއްލެ އަހާތީވެ އާއެކޭ ބުނެ ބުނީމަ ކުޅެން އެއްބަސްވީ. ނަތާ ސަޅި ނުޒޫގެ ސްޓަންޓްތައް ނުޒޫ އެ ކުރި މަސައްކަތް ދޯ. އެ ނުޒޫ ދުވަހަކުވެސް ނުކުރާ ކަމެއް އެކަމެ ޕްރެކްޓިސް ކޮށްގެން އައިސް އޭތިކޮށް. ނަތާ ވެސް ކުރީމެ ދޯ އަދި ނުޒޫ އޭތި ޕްރެކްޓިސް ކޮށްފައި ޖައްސާތި ނަތާ ވެސް ސެންސޭ ކައިރި ބުނެގެން ހަމަ އެ ސްޓަންޓު ނަގާ އެ ކޮޅު ކޮޅު ބުރަކަށި ނަގާ އެއްލާ ޖެހީމެ ނަތާ ވެސް. ދެން މިހާރު އަނެއް ޓީޒާ ފެނިއްޖެ އިނގޭ. ދެން މިއޮއް ވަރަށް ދިގު އެތިކޮޅެއް، ޓްރެއިލާ ކޮޅެއް އެއްޗެއް ފެންނާނެ ދުވަހެއް އަޅެ ބުނެލަން އިނގޭތަ؟ ޔެސް، ވަރަށް ހަމަ އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ ވަރަށް ބައިވަރު އެނެއް މި ފެންނަމުން ދާނެ، ޓީޒާ ފެންނަމުން ދާނެ، ޕޯސްޓަރސް ތަކާ އެއްޗިހި ފެންނަމުން ދާނެ، އަދި ސަޕްރައިޒް ލަވައެއްވެސް ފެނިގެން ދާނެ. ވަރަށް ބައިވަރު ހަމަ މިހެން މަޑު މަޑުން ހަމަ ފެނިގެން ދާނެ. އެބަ ހުރި ވަރަށް އަދި މި ފުރަތަމަ މި ފެނުނު، މި ފަހުން މި ފެނުނު ޖޫން 7ގަ ފެނުނު ޓްރޭލަރ ވުރެން އަދި މާ ވަރުގަދަ އެއްޗެއް އެބަ އަދި ފަހުން. ތަބަ ނަތާ އެންމެނަށް ނަތާގެ ފެންނަން ބޭނުންވި އެތި އަދި ކިރިޔާއޭ ދޯ މި ފެންނަނީ. މި މާ ކުރިން ފެންނަން ބޭނުންވި އެއްޗެކޭ. މިހާރު ނަތާ އެންމެނަށް އިނގިފަތާ އިނީވެސް ދޯ. އެކަމަސް ޔާ، އައި ހޯޕް ހަމަ އޭރު ނަތާ އެ ޝޫޓް ކޮށްގެން ނިކުތް އިރު އިއްލެ ޔާސިންބެޔާ އެންމެން އެ ދިން ކޮމެންޓް ބެލުންތެރިން ބަލާފަސް. މިހާރު އެކަމު ނަތާ މިހާރު ކުޅެފަ ހުރި އެއްޗިއްސާވެސް ނީނާ ތަފާތުވާނެ. އޯކޭ. އެއީ އަސްލު އެ އިންނަ ތަފާތަކީ. ނީނާއަކީ ނަތާ ފުރަތަމަ ކުޅުނު އެއްޗެއްވެސް މިހާރު ނަތާ ވަރަށް ބައިވަރު އެއްޗިހި ކުޅެފި. އެކަމް ސްޓިލް ހަމަ ނީނާގެ ކުޅެފަ ތަފާތު ރޯލެކޭ ދޯ. ތަފާތު، ޔެސް. ނުޒޫ ބުނާނެ ފާޑު ކިޔަން ބޭނުންވާ މީހަކު މިސާލަކަށް ފާޑުވެސް ކިޔާށޭ. އެކަމް މި ފިލްމުން ހަމަ އިބްރަތެއް ލިބޭ ކަމަށް ވަންޏާ އެ އިބްރަތް ނަގައިގެން އޭގެން ކުރިއަށް ދައްޗޭ.